ដើម្បីទទួលបានព័ត៌មានថ្មីៗប្រចាំថ្ងៃសូមចុច Subscribe ហើយចុចលើសញ្ញារូបបដិងសូមអរគុណដីលោកនេះមនស្សនាវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជ្ជាខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ900ខែមីនាឆ្នាំរកានុប្បសាពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី9ខែកុម្ភៈគ្រិស្តសករាជ2018លោកនេះអ្នកសាស្ត្រជាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកនេះនៅបានស្ដាប់ពីបន្តនៃបទសម្ភាសន៍របស់លោកថាច់ពីយ៉ានៅប្រទេសបារាំងជាមួយលោកអុកណារ៉េតស្ដីពីការពង្រីកសេដ្ឋកិច្ចរបស់ប្រទេសចិននិងលំហូរចូលរបស់ជនជាតិចិននិងយួនចូលក្នុងប្រទេសកម្ពុជាតាមដោយបទសម្ភាសន៍រវាងលោកហងចក្រាបារមីនិងលោកកឹមច័ន្ទវងស្ដីពីសកម្មភាពរបស់អង្គការសម្ព័ន្ធដើម្បីកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីសនឹងដំណោះស្រាយបញ្ហានយោបាយនៅក្នុងប្រទេសកម្ពុជាតមកមាននីតិសម្លេងរំដោះជាតិខ្មែរដោយថ្ងៃនេះលោកស្រីសុភារៈនឹងលើកយកអត្ថបទវិភាគរបស់លោកទឹកសានីមួយមានចំណងជើងថាអំពីសញ្ញានៃពាក្យរំដោះតមកទៀតមាននីតិសិភៅខ្មែរនោណាជាគិតកោនិពន្ធដោយលោកសាស្ត្រាចារ្យហ៊ុនស៊ីឋានអានជូនស្ដាប់ដោយលោកសានសុវត្ថិនីតិតន្ត្រីប្រចាំថ្ងៃបន្តមកមាននីតិព្រះពុទ្ធសាសនាសម្ដែងដោយព្រះរាជគុណសានសុជារួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសុក្ររៀបរៀងដោយលោកមីសុភីបាទជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ពីបន្តនៃបទសម្ភាសន៍រវាងលោកថាច់ពីយ៉ានៅប្រទេសបារាំងនិងលោកអុកណារ៉េតជាជនជាតិចិនតៃវ៉ាន់ដើមកំណើតខ្មែរបន្តជជែកគ្នាស្ដីពីការពង្រីកសេដ្ឋកិច្ចរបស់ប្រទេសចិនជុំវិញពិភពលោកនិងលំហូរចូលរបស់ជនជាតិចិននិងជនជាតិយួនចូលមកក្នុងប្រទេសកម្ពុជាបាទសូមអញ្ជើញស្ដាប់ដូចតទៅដូចជាការរៀបរាប់របស់លោកហ្នឹងគឺថាខ្ញុំសូមបន្ថែមទៀតទេណាបាទគឺតាំងពីខ្ញុំដឹងក្តីមកតាំងពីសម័យជំនាន់គណៈបកសង្គមរាជនិយមហើយចូលមកគណៈបកសាធារណរដ្ឋខ្មែរហើយកម្ពុជាធិបតេយ្យហើយមកសម័យនេះបច្ចុប្បន្នហ្នឹងដែលហៅថាគណៈបកប្រជាជនកម្ពុជាយូរបង្កើតហើយដែលមានហ៊ុនសែនទាបាញ់សខីជាអនុវត្តហ្នឹងខ្ញុំឃើញទៅខ្មែរយើងស្លាប់ដោយសារនយោបាយបរទេសបាទគឺល្បិចកលបរទេសដែលយើងចាញ់បោកគេចាញ់ល្បិចកលគេបោកយើងក្នុងគឺមហាអំណាចបរទេសក្នុងមានមហាអំណាចមានចិនមានយួនចិនពេកាំងនិងយួនហាឡូយព្រមទាំងអាមេរិកកាំងហើយជាពិសេសគឺចិនហាពេកាំងនិងយួនហាឡូយអញ្ចឹងបានថាខ្ញុំឃើញតាំងពីសូមបន្ថែមលោកអុកដារ៉េតមានសាសបំមិញដែរលោកមានសាសបំមិញថាគេទិញទឹកចិត្តស្ដាច់លោកមានសាសបំមិញត្រឹមត្រូវហើយបាទក្រុមមួយឆ្នាំសម្ដេចស៊ីនុហ្នឹងទៅបិណ្ឌបាតទៅសុំជំនួយបាទលោកមើលឃើញនេះគឺច្បាស់ទៅសុំជំនួយបិណ្ឌបាតមួយឆ្នាំបិណ្ឌបាតប្រើពាក្យបិណ្ឌបាតតាំងពីលុយកាក់តាំងពីគ្រាប់អាវុធតាំងពីភ្លើងអីការពារទឹកដីយើងខាងនោះវាមានការអុកឡុកពីសៀមបាទព្រោះយួនគេថាយួនយកកងនឹងយួនខាងជើងគេថាគេការពារឲ្យខាងកើតឲ្យការពារអធិវក្នុងចំណែកខាងលិចយើងអត់មានកម្លាំងឡើយយើងត្រូវការមានតបការពារខាងលិចខ្ញុំចាំទៀតហេតុបានខ្ញុំចាំពីព្រោះសម្ដេចស៊ីនុពេលណាបងទៅសម្ពោធស្ពានទៅសាលារៀននៅកន្លែងការដ្ឋានណាមួយខ្ញុំតែស្ដាប់ព្រះអង្គបាទខ្ញុំតែស្ដាប់កាលនោះខ្ញុំនៅឆ្នាំ1967នៅក្លាសដឺស៊ីសៀមហើយនៅក្លាសដឺស៊ីកងនោះខ្ញុំចាំច្បាស់គឺថាការឃោសនានោះគឺថាធ្វើឲ្យខ្ញុំនោះវាវង្វេងជាមួយសម្ដេចស៊ីនុបាទដល់ដល់គ្រូខ្លះគេប្រឆាំងជាមួយស៊ីនុខ្ញុំក៏ប្រឆាំងដែរមិនឲ្យខ្ញុំការពារសម្ដេចស៊ីនុបងដូចជាយើងឃើញថាដល់ដល់ចូលសម័យលុនណុលសាធិរដ្ឋខ្មែរលោកដឹងហើយខ្មែរយើងស្លាប់ដោយសារខាងក្រៅគេយើងឃើញសុំជំនួយពីអាមេរិកកាំងហើយសុខថ្ងៃអាមេរិកកាំងវាទីមទាប្រហែលថ្ងៃខ្ញុំស្ដាប់ឮថាទីមទាឲ្យសងបងហើយដល់មកចូលចំនួន3ឆ្នាំ8ខែ20ថ្ងៃខ្ញុំនៅក្នុងលោកអុកណារ៉េតខ្ញុំឃើញតតភ្នែកខ្ញុំជាប់ជីកនៅអាងទឹកតាំងថ្មជាប់ជីកនោះជាប់កាប់នោះ Made in China ខ្ញុំឃើញតតភ្នែកខ្ញុំបាទខ្ញុំឃើញទៀតកងចិនទៀតមកខ្ញុំឃើញទៀតឆ្នាំសសចិនទៀតយកមកចែកឆ្នាំគ្រុននោះបាទមុននឹង
มันหนึ่งยืนได้ยังได้ขมายืนต่อขณีได้มาจมล้วนเลยทะแปงทมอนั้งชื้อยังเคยใจมากรอบกรอบนั้นเดี๋ยวตื่นปวดกรุ่นจานมันล้มน้ำมันห่างหงปรีนั้นก็ตะกับปรีเชื้อนั้นก่อเวียว่าไปตัวนี้นะกรุ่นจานกรุ่นไหนนั้นแล้วจมเพชรชมัวทำนั้นอ่างตึกไอ้ละตะแปงทมอมันตะแปงทมออเมนได้บางปรีสมัวโอไอ้ที่จมเพชรบัดได้ไหมภูมิเฉลยนะภูมิเฉลยตะแปงทมอนั้นโจจิงปีตะแปงทมอจะเจียงเจ็บหลับกะโลเทียดภูมิเฉลยต้องงบสมบ้อมลำลองบ่งโดยเช่นนั้นเรามายิงโจมาสักไงได้ยิงเคยไหนฉันก็โจมาเทียดโดยเช่นยิงเคยนะในโลกมีภาษาบางมันนั่นคือฉันกี่ลูกกลางยี่กกาไปต้องยืดต้องอ๋อให้ยิงก็สลับโดยสารระบบหลอกกี่บักมีไอ้ที่ได้ยิงส่งเป็นกิจกรรมนั้นไงท่าฉันกี่มีนโยบายระบบกี่ฉบับหลอกกี่กระดับเศรษฐกิจเหมือนแมนตรมนะสกมายังท่านองค์อะไรคือรับเรื่องปิภพโลกจังมุมเนาะให้ครองกิตติเจ้าครองชั้นปีปอนสามสับหรือปีปอนมาภัยผมใบสามสับนั้นก็แต่ฉันใจช้อฤกมุ้ยในปิภพโลกบักจุ่มนู่นทำไรกันบักจะมีมาเตะปนังโลกองค์อะไรบักสมอคุณบองไอ้ที่ผู้แทรกจุ่มสมเหมือนแทมเหมือนแทกสมอันยัดเหมือนแทมโดยท่าสมอบองโอ้ยยืนโยธาเรื่องไอ้ฉันได้สัจธรรมมาห้ามนายตบนายที่สามนายที่ปีแต่ช่องมันถึงบ่อคราบฉันเนี่ยช่องมันถึงออกฉันที่มันนึกดูจะยืนได้ประเทศช่องตัวออกตัวบ่อก็มันนี่จีบใช้ฉันได้นึกไปกลางนั่งอ่ะคณีถึงอ้อนนั่งเมื่อตะลันจะตัวบ่อก็มันนี่นั่งจะออกนี่นะสิแต่ความตาตาก็มันนี่ตาปานพูดไอ้เอาถึงร้านอ่าแล้วนั่งกรมมันนี่เงียบบ้านก็ตายซาเนี่ยหน้าอยู่บอกเขาผู้พิจารณายืมดังเฮาช่องตรงจะมีปอตะกอนเส้นขาดน้ำปอนบัวปีหกใบฉันนะในสกมายยืมดังฉันเชิญนะในสกมายช่องตรงออกก็ได้ฉันแดงบ่รู้จิตโตจิตตาไปชูดมันในสกมายตั้งประมาณนึกฉันซึ่งตาจำเชิญยืมไปพ่อเหมยตรงออกขึ้นในตาทีทางก็มาปานฉันเด้สมัยไม่เป็นเจ้าเมืองเด้สาธุจมอคุณบ่ได้ก็ตาจำนาได้สลายสักใดขมายรู้สักใดขมายช่วยจับนั้นรู้ได้สู้สมอคุณดอลจำต้องอดได้ประกอบที่สลายขมายจมอดประกันเด็บแต่ที่ผมพอดยึดดังให้ตาจำได้ก็อุดเอกอานุประกาศกันไอ้จะคณะกรรมการคอมมิวนิสต์เอาไปมีนเตียงแหละหน้ามีนเตียงแหละได้ยึดดังบอมโอนขมายเจ้าจำต้องอดต้องจัดพญาสัตว์เคราะห์ปีศาจขมายจะเอาบอมโอนจำเนื้อไปกันเอาโอ๊กเอาจะตัวเตียนตาอันนั้นเขาจะจำเวทีอย่างหน้าแต่เนี่ยดักน้อมคอมมิวนิสต์มันแต่เวทีเตี้ยเนี่ยดักน้อมหรือจ้องเอายืนจีกองดอกนี่เอาตายรวมเพื่อแต่วีอาร์ตี้เบียร์ดอกจีรูเชียงทานสู้แต่ทีสไลสลาสไอคอมมิวนิสต์ออกประดับประดาไอบีเมียนออกแต่เรียกเบาเอาชื่อกาเอาเยอะเหมือนลาวีเบียร์มันเบาเราละคือเบียร์เบาเราปฏิยืนเนื้อที่ต่างขมายต่างไอต่างอ่อนนั่งอะไรชมบัญญัติเราละท่าระบอบเป็นมดเนี่ยระบอบเป็นซับไงเนี่ยระบอบเป็นปอดๆก็ได้ไอ้ก็ได้ถ้ายิงใหญ่ปีระบอบเปิดๆจ้ะแบบไทยแบบใบชลามแบบไทยไงหนึ่งประมาณหนึ่งไทยเลือกยมมันจะบาดที่ส่งตัวจ่อกรุกยมมันปานรูดแล้วลงระบอบหนึ่งตีปัตย์เอกยมก็สลายหนึ่งตามสถานการสลายไม่สลายในระบอบนั่นตีนะลูกสลายขมายนักขมายที่ตามสถานการหนึ่งเอาสถานการบ้าตาตาปีตาเอ็มเนาะปนปนหมดคือปากขมายแต่ขมายมีหกจอกหอยหรือไอ้เอาหนึ่งตะลับตัวได้พัดตึกหนึ่งตะเล่าวิ่งเอาแต่ใส่ปอยบางไงบางไงคือแสดงบาดใบบุญพรำระดังเอาแต่โยตอีหน้าขนมฉน้ำเพื่อบาดใบบุญระดังไว้นอกยังคือบาดระดังติดจำเคลียบาดฉน้ำปีฉน้ำถึงจะรู้ได้แต่เราละเปลี่ยนบอกนั้นเคลียคือหดอัดมายอัดตึกใส่ใส่ขมายจึงกงทมจึงขมายแม่เต็นหายตาเราต้องอ่านเยอะตระหนักบอกโอ้สมบิจารณามือบ่ตามจบหลังย่อมลืมนี่จ้ะเราต้องอ่านต้องประจุนต้องเอาไอ้อาบุกคอมมิวนิสต์จันนั่งนะต้องเอาผู้วิหารไปเนาะเยอะตระสื่อรู้เลยเนาะเฮ้ยไปช่วยมอสุขีบุตรไอ้ติดช่วยเอาไอ้บ่เอายืมสำลักขี้ในเนี่ยกุ้งขี้เฮ้ยรู้จันไม่ดังนะทำไมไม่กับเรื่องกุ้งปูนขี้นะปีดังมอแต่ดอยซาเรื่องระบอบนั่งเบียนมอบานกุ้งจันเนี่ยนั่งยืมกองประกันปลุกขมายในกลุ่มคณิตศาสตร์กรรมพอลบ่อยืนกรรมพอลนั่นไงไหมยืนคือกรรมเราถ้ากรรมไม่กรรมมอบอะไรมีพอลเอาบนจังเราไปถึงจังเราหายยืนมีปุตตะนาตังปุตตะมอบไอ้จังดึก
พวกคอมมิวนิสต์บอกโอนกิจการนามเป็นเต้นเหมือนไต้หวันพระพุทธศาสนาอินาทีก่อนจะสลายกลุ่มอัตราการพองหรือไอ้คงไปสลายจะสลายเอายืมตังค์ไปเอ่ยมอหรือไปจูไปซื้อเจซื้อจ่อก็อย่าได้มากรอบโตรยืมแต่มีพระพุทธศาสนาจิตการสัพพิโรยหนึ่งหายตามปิดเบียดซื้อได้แก่ฮาธาไอ้ละเขาได้ไปเรียนละเขาดำไปสั่งนะครับยืมเอาสู้เลยมาดาวสอบไงนี่จี๊ดเนี่ยบอกสอบไงนี่โดยลูกมีนประสาไม่ตาเรื่องไอ้กดจันมาจรมเจริญไอ้จุยอยู่แล้วจำทานนั่งเฮยที่เอากาละอ้อบอกมีเฮยไอ้จันแต่มีบานสอบไงยึดจำทานแมนแต่สายจันนั่งตีชมส้มจุ่มเรียบบอมโอนต่อออกจุ่มเดินไต้หวันชมปานแต่ทานเพียบนั่งเขื่อนนะแต่จำปีดาวมันกรอละหามตีรอแต่ไอ้ลงมาทองนั่งไอ้มันดึกกดเจริญไอ้กดเจริญแต่ละบ้านประกันระบอกกูมันนี่หนึ่งที่ผมพอดยึดดังตาเนี่ยน่าจะจุยจันมันตีช่วงบางช่วงจำมันเพลติกจะมีในอะไรในจันมวยโลกคือทาควอดก็ดาวตั้งจันตั้งส่งบ่าด้วยครับใบจะเทียนอยู่ปานบัวเอาจีโจ้ก็เหมือนนี่จะออกนี่จะมวยเนื้อดีเนื้อเนื้อสร้างกับปูเนื้อใส่ใจจังไรคือหยิบแค่เนื้อขมแม่ตอนแรกคือทาอนุก็ไอ้ไอ้บอกกันแต่ประกาศก็เหมือนนี่เนื้อสกไทยก็ได้เนื้อสกนาไอ้มีไทยก็หอมมีขมแม่ก็หอมเอาเต้าสังกปูมีสังกปูหอมที่ระบาดที่ยมจันแม้แต่ยมจันจีจันเนี่ยอัฟริกาจีจันอะไรเนี่ยซาเทียนละรวดแล้วจันจีสัพไตประกอบยีบอกยมละแม้ไอ้จีสัพไตไอ้นิยมแต่ไอ้เรียนยมอันนั้นยมจันมันดูที่ต้องมาดีจำแล้วเฮ้ยบางกอดโมบางตะวิ้งกอดกันกลัวนั่นก็ต้องบางตาจำเมียนบางตาอาดีอาซาอะไรที่จะน่าคือบางซาจะไรเนี่ยด้านจะโจมจะจูจันหนึ่งมันเกี้ยบอกเอาจงเดินนองไต้หวันนึงเดินเกาะไต้หวันนึงคือท่าเหมือนนึกฮาสับเลียนตะไก่ตั้งอ้อรถตะคือวิญญาณนั่นนั่นดาซาจันหนึ่งเนี่ยเบี้ยไคลปิ้งมีกรรมก็ไคลหน้าหนึ่งสกจันไต้หวันสักตอนเนี่ยมีเสตะไก่ต้องกงกงเลยจังเถื่อที่ดีบานปุ๊บวุ้ดเจงมอสวดคือตะไก่บานคือเอาคือมีคือหลายสกจันตะปะกัดไอ้ไอ้ในตกจันดอกนั่นไงได้มีบานเหลาจันทองกองก็เตาจันตังกับบัวจะช่วยบานจับเรือบ่จับเรือจันเตาขวานบานติดดอกรบระที่สับพลายเราลบระซาไอ้ระซาจะพูดจันไต้หวันประกันได้ในระบบระบบต่างประมาณนั้นคือจะด่านเอาจันแม้นประกันจะจะฝากไต้หวันคือที่ประชุมเมื่อรบเมื่อยืนตังในฟอกนี่นะเตอร์อันนั้นไงบานจับใบบานเตอร์รบบัวตะเคียนเทวินโยกได้กันดอยซาไอ้ดอยซาปลดกันเหมือนเท่าอันเบรกประตัวมออันเบรกหนังหายบานโฮดมาตอนทางนี้สิทาจีดังเจี๊ยได้นามนายปีปีลายดังลายไอ้ว่าลูกบ่าวลายลายจะได้เนื้ออาวุธวิชชาดิเธอแม่ดิตามไปอย่าบุญมีแม่แต่เอาจังไปเจ๊กิติมองมันโดนอันระอิบมันโดนจะรบมันโดนประจำปฏิบัติอันเบรกที่จีแพร่เบรกเฮ้ยคือแบบเย้แม่เจ๊สนใจใจวางทองไต้หวันอาวุธเวียนั่นคือทาเวียละอ้อนาไม่ได้มีตุกจัดเอาไต้หวันประกาศแต่งอีกละพวกบ้านไม่ได้จังสั่นอันนั้นยืนดังจังไห้จังไห้มาทาไปอู่ตาเต้ไต้หวันจิตไทยระบอบเวียใส่ระบอบเวียอันนั้นต้องบอกองค์กับชื่อมาใครระบอบเวียตั้งหนึ่งวันบุญโดยไทยสมบูรณ์มองไม่มีมันโยนแล้ววันบุญโดยหาไม่มีสกรีมมวยเทียนติดไว้ด่าเกาะที่ในไต้หวันตัวในจ้วงในเรื่องบานฟังกะโลวังไหวบนการสอนไหวจบแล้วแล้วนั่งจังคือไอ้ยืนท่าจะเต้าแต่ยืนกบกันแต่นั่งเรื่องอยู่บายไปเจอไปเถิดตกเอาจีดีตอมแต่ไต้หวันกลุ่มเมนเวียหรือมือได้ยืนไต้หวันชมชมจีบีชมท่าแมนพูดปีกว่าผลผลจะบอกยังไม่ก่อนโมทรปรานที่นาฮาจันก็ตาตีก่อนแมนจันก่อนที่ไต้หวันไหนก่อนที่ไต้หวันก่อนเจย์จังหวะคือท่าบอกเฮ้ยเวียเขาเนี้ยแล้วจันเนี่ยได้กลุ่มนี่จันก็มันนี่คือจังเรือประมาณเนี่ยเราไต้หวันสมทรงจุดนี้บอกโอตาเรื่องไอ้มาแค่มาแค่จันอะไรกรมนี่จันไปกลางรถโจมาไต้หวันเชิญมาแล้วเราทราบกันต้องไปกรอรถมาได้กุ๊กจบดาวที่นอกจบดาวมือเป็นนึกแทนคลานจนบัตรชายชายอยู่กรงไต้เป็ดติดนั้นชาตะกุ๊กจันโมกอยู่นั่งแฮลตักโมกละจีสะเพาคลับเต้าเหมือนคลับเนี้ยมาจอบกุ๊กนั่นเองเอาไอ้จะบานรูนั่นนั่นแต่ติดนั้นจะประชุมแต่วิ่งอย่าได้เดินดิเอ๊ะกินนึกกินนึกเจอหน้าได้แล้วในไต้หวันไอ้ใจอยู่ตรงฟองแล้วจะประชุมแต่วิ่ง
ตัวน่ะเร็วนึกบ้านที่จอมสูนที่จะเอาชูเคลียร์บ่อติคนอาจเอาบ่ลิ้นไต้หวันบ้านแต่เนี่ยอะได้ชูกะโดยอเมริกาไปจะกลับบัดวีซาบัดไทยกับมวยแขวนนั้นเนี่ยน่าได้ที่ทัดซื้อทุ่มคลองรัฐบาลยูนมากลายนั้นจริงชนะปะวีจนดำเนินทางใจตัดนอมนั้นที่จอมบัดวีซาเนี่ยเหนื่อยเลยแล้วก็จังได้ได้จอมตั้งที่มาตั้งที่สู่บริวารทนาย รัฐบาลบอสไงนึกที่ไต้หวันต่อไปที่มีการจะพูดนั่นคือการสู้แม้แต่จะโจมตีจะตีว่าถ้าปลดล็อกธรรมดาโอเคมีวีซามีอะไรตั้งแต่การไอ้คำพูดที่เอาโจมตีบานบริเตอร์สู้สกปรกโอเตอร์รู้สิจำต้องเชียร์ที่ประเทศจันไต้หวันหรือแม้ประการที่เป็นประการแต่ทราบไม่ทราบอะไรในนโยบายหรือบอกกรมนี้นั่นมาหลายบานนะที่ปุ๊กเองนั่นเหมือนเรา มันโจ๊กจะตาได้ก็มันนี่นั่นที่สกจะจีนจังประเทศนั่นเนี่ยอันตรายที่มันรวบรวมไอ้เจ้าอันนั้นบริเวณที่มันเรียกจอมตัวนี้ที่มีประเทศนี้จะไปบอกอีตรำตรังตั้งกับโจมันเอาก็ไต้หวันนั่นมองเลยเหรอจันทร์มันจะตาอุดไอ้การแม้จะจีนรัฐบาลแม้รบกวนใจเนี่ยโม่จึงไงจึงงานนะจะจันทร์นู่นจะจันทร์ไต้หวันกาเต้อันนั้นจะจันทร์แต่มวยตัวตัวตัวของพ่อการของเปิดจอม ในปุ่ยไต้หวันไต้หวันที่ตั้งหาลดต่างๆที่ใครกล้าเรียนรู้ฮันนอยเนื้อเนื้อแต่คนจีนไม่เนื้อรู้ไม่เนื้อรู้เวลาตอนนั้นตาที่จีนได้ที่จีนได้ไต้หวันหลับได้ลดแต่กำลังออกแต่สอบใครนี้ยึดทางจันทร์ตามเป็นเรื่องจับมูลปลามร้อยสักไต้หวันนั่นถึงออกที่จะไกลทงโดมโน่ทรงจุ่มเรียมจังบาดทรงออกคนนี้ก็ที่มาเตะมาไทยมาตะจุยที่ทรงออกคนบาด ตอนบทเรียนนี้สมัญเจริญเรียงสดาบปสัมพีระบบโลกของจักรบารมัยเจมุยโลกกำจันบุ้งอาเคอลิคาติการในองค์การสัมปันนำไปติดปรุงเปลี่ยงสันติเพียบตีกรองปารีจะใช้คณีสดาปีดำเนินสายปัญหานโยบายในขนมประเทศกัมพูชีไปจับบอลนังสกามพีประบบองค์การกับปะมาสมเจริญสดาบได้เมตรีเพียบ ขึ้นมาพงศกรบรมัยปีประจุขมาปีปุกโลกประจำรับราชการสเตตบันดาลเลวัฒนาเนี่ยเขียนบาทมีนเกตยุทธ์ตาจิตมัยหายบานจวดโลกประกาศกันจันวงบานไอเหล่านั้นโลกในขนมตุลสาภัยเขียนส่งโลกในปฏิบัติจิตง่ายโลกกันจันวงนะใช่ลงมาเป็นจันวงนะใช่เลขาจาร์กับปะแต่เราจะมีความใช้ทำไมเป็นความเรียน ความเสียสารีหลังสิ่งการเสียสมบูรณ์เรียบร้อยนั้นเราไม่ใช่ไม่ได้การมันบอลโอนพอรับไม่ต้องออกแต่ยึดบัตรไปถือไม่ได้ทุกโลกเราคงออกการนี้นะครับมาทำการยื่นหาสถาปนิกบาลเกิดมาสำคัญสำคัญแต่สมมติตัวความหมายในที่แทนมือส่งแทนนิติบาลเราอยู่อันเดียวที่ตัว เนี่ยเนี่ยจะรักเองโดยการเรียนนึกกับบางเรียนถึงหรือหรือนะฮะยังมีความคิดเอาแข่งไปหรือก็แข่งผมเติมเราเชนว่าไปตัวตัวกลุ่มเราขังเชนว่าหรือก็เราหลายความดีที่มีความคิดเราคงเอาการนั้นนำกับตรงแฟนเราไม่ใช่มาดิการแต่ก็ นั่นไงให้เนี่ยฟังเงินเงินเจ็ดมาเจ็ดมาจิตาที่กับบางโจเกี่ยวกับเกี่ยวกับเกี่ยนนะโดยเกี่ยวกับลงอุ้มหักเงินบางโจมาโรยให้ลงยันดูมาหาเจ็บให้ลงเกี่ยนแฟนกระรูมเงินบางมาโรยตลา
ยังไงเคยบองเดือดเกลียดที่มาโรยสลายังไงดึกไม่ยืนบานโมลมันเป็นเส้นแนวคานเอสราลีนะเจอคานสนักจำกาจับปากคานเอสราลีนี่บานเรื่อยเกลียดบานสามมีจำนวนหายเกลียดจำนวนสามโรยเชื่อมแต่ในจำบานนะอาหมอที่เอ๋ยกับเราคนนั้นฉันก็จำบอกไปเรียนตาเฮ้ยหาเยื่อหนึ่งเพื่อมารวมเพื่อทำไปหนึ่งเพื่อกระจายนั้นต่อตะเกียบยังไงให้ส่งใส่หมอคุณบอลเนี่ยใส่ในซันเนอรี่ทางยูสเลนมากกว่างาบานมาโรยตลาดได้ยังไงมาโจรวมถึงข้อหนึ่งให้ชาวที่เลิกหมดนิยมกับบานเกิดบนเกิดเชียนบานเป็นช่วยมันติดรายไม่สนใจตาต้องเมียนเป็นช่วยมันให้บานเกิดเป็นช่วยถึงแม้ให้สมใครมาต้นให้กับสมไปจบที่พวกมาจิตมาลิกาได้บัดหมกบัดหมัดอยู่เป็นมือเปล่าเราคงโอกาสนั้นคงจะเชียร์ที่เรื่องสั่งหากต่อพลุนยังไงแบบมันบานถึงเรียกเจ๊ก็เคยจานเรามันสอบแต่ตัวนายคมดันคาออโลกประซองสอบสมพอแต่บานตัวบนเตียนดอกมันนิดนึงตัวคาเยียนจนนายจะดูมุ้ยแต่ถ้าเป็นคุณอับเสียใสดึกนะฮะประซองคาคลายมันนอกคนดอกเรียกเจ้าตัวออโลกหรือใครนี่ได้ตัวคนว่าทำจากการามแต่บานคือขนมนมเซลแต่ขนมยืนเป็นยืนมหาริแต่เรานิดขนมปานเชียร์นั่นตายเชียร์ยืนขาหกจับเสียโรยจับยังไงใครขานรัดนั่นก็คือบานคืออินเทอร์เน็ตนี้บานบ่องไฟเติมเมินเวลาในตรงในเมินเติมเมินเวลามันหายคือยืนออกหายเราฝากแต่มันจะช่วยยังไงแต่ยืนไปถึงนำเราตัวแทนใบคอมเพนเซอร์เพียบมากนะฮะโดยการคอมเพนเซอร์แปลงที่แทรกไอ้นั่งออกลงไกลคือเอาอยู่บอลเนี่ยครับเอานำยังไงโดยเฉพาะยุโรปเยอรมันที่ทับซ้อนในนั่งบอลไกลนั่นก็คอมเพนเซอร์แปลงที่เพียบมากนั่นมันแทนไอ้คนกับบ้านซิงคูนไอ้ยังไงหรือก็โกนเจ้านั่นกับบ้านเพื่อบอลเพื่อเตียนบ้านเพื่อฟันเลยซึ่งเราคลองอินเทอร์เน็ตยังไงดึกแน่ก็บานคือกราลมือจำนายท่อมโดยสาอุปสรรมที่ออกลูกไรในคณะกรรมการอาจารย์วัดความจักรารามีนแต่ได้จุดคนเจ้าอธิการมูลเวทโลกเทียนเลริเซย์ในหนึ่งตัวกาตัดนะฮะบานเออบนเออนมนิ่งจีจ้องยังไงนี่คือคนสมบัติมือแบบท่อมนะฮะได้นมมันนึกบานเคยให้โจรเจ้านึกกับบานเม็ดเจ็ดอีกราหนึ่งที่จะไล่ตัวซาเงินนั่งกับบานเซอร์บอลนะฮะสารดอกโกรธดอกโกรธดูก็ช่วยเลิกติดเลิกติดเจ็ดแบบหนังยุ่งยังไงเลิกติดยุ่งเออบอลยังไงกระบอยโลกเป็นเล่นนะกระบอยโลกเป็นเล่นเนี่ยเราต้องการที่จะคอนไฟล์มาคนเจ็ดไม่นอนเทียบถึงพวกอาอีกานะไทยโลกสามประเทศนั่งก็ช่วยจับกายกันแท้มันแทนถึงช่วยสอบกายที่บานเป็นโจลเอาใจมาสอบแทนทีนั่นนะนะฮะไอ้บองเลยเชียงเอ็ดนั่นก็เอาใจเมามาโรยลาหมอกตัวคุณก็มาเทียบบองมองเองก็ฉันยังไงให้บองหวั่นต่อลูกตาจอดลูกจนลืมยังไงลูกจนเส้นยังไงลูกเชียร์แมงลูกอกซ้อนให้หนึ่งออลูกในการที่แอนด์บานดิสหมดหนักหน่อการนี้ตัววิจารณ์เต้ยังไงมันแทนแต่ตอนนอกเต้ตัวบนตัวเตียนนี่มันเอาเป็นมีจิตคือสายโยตันบะโฮบะฮาจักใจเนี่ยเนี่ยตัวสอบใดสอบยาในการออลูกจะจักหนึ่งก็บานหนาวนำเป็นตูมาเอาเงินเลสิตนำทางโบราณนั่นนะสันแต่นำโบราณนี่แอนด์บานเชียร์แต่เพื่อเอาเชียร์ดูเชียร์บริษัทเงินก่อนบานเพื่อในต่อสอนใจหรือท้ายบานเอานำเอาไปเป็นโดยเฉพาะเอาคนจุกจิกมาจุกมาจุกกาจับปะเช
ประกอบมาทำใบกระโจมที่การเกษตรียนที่การเกษตรในจีนเลือกเกษตรหนึ่งสายการนี่คือที่เขายานแต่เด็กเงินหลอกการคือทำไมรถเงินรถแกนเนี่ยตอนนี้ก็คมเอาและจะลอยออกโลกเนี่ยในทีเดียวจับนี่มันสั่งใครมาจนเราก็ไปที่สมบานกับใครหนึ่งตาตรงเอาออกโลกใครจนออกหนึ่งตัวรถที่เข้าจนต่อโลกบางที่แจกแต่มันจะโกเป็นความประกาศที่อยู่วันนั้นจะขาดแต่ละหนึ่งประเด็นเนี่ยผมได้ผ่านการไล่แต่มาสมบัติในประกาศที่สมบัติมนุษย์สมบัติเทวดามันสมบัติเทวดาเพียงกระทรวงบาลสมบัติโดยสุดในประมาขนมเซลในขนมเนียนถึงมีนิสบาลเลียดสเตเกิดโตอาการโรคหนึ่งที่เทียบาลยังไงที่กาเพียถึงมือนิบาลหายที่เทียงมาโรยตะคอยยังไงนกเซนาขนมจับเขาหนึ่งจับกายของคนนั้นแบบว่าแต่จะโตนั้นแบบไม่ชินบอลนะบองโอนโอนมาเยินยังออกเสียตาเพียงนะที่เขาแบบไม่ไหลดันตาตายจะมีหนึ่งอย่างไหมตาเพียบาลหนึ่งอย่างไหมยังไงไอออกคนเดียวกันในบางที่ของคนแบบบองตะกอยขัดซ้ำไอหนึ่งเสียตาไอเสียที่แท้จะพวกในโลกความจักรบาลไม่นั่นแหละแต่บางเอาคนจะถูกนั่นแหละเอาคนมีโอกาสบางคือสุดเสียนั่นแหละคือสัตว์โสดมองในสุดเสียได้ไหมเนี่ยบ้าโสดกับสายกาโสดนั่นคือการทำใบเล็กบอลคนโลกกาละอ่อนโลกอ่อนหนึ่งในบางคนจีนกลุ่มเกรงสอบได้สอบลานโดยใช้ให้สมก็สมใจของนอสุนเทียนในจัดตาเนี่ยให้สมออกไปโชคบะเมียนตาขอดโกงไว้เช่นยังไงสมออสุนในจัดโลกเมียนสำเทียนบาทแต่ขนมเมียนเทียนเจียดำนางบรรจุมาติพบโลกประจำรัฐบาลสตองสเตทเทียนกระเมียนเกตยศทมเทยได้แต่จะเจอจมปกโลกประเทศยากึมจันวงได้เจียเลขาปะบอกกับปะในประจำรัฐบาลสตองนี้คือทางเทียนก็ส่งจูนโตบาทดอลโลกประเทศยาได้เยื่อบานสกอร์นีรุในจมูกคณีอริยะเจียงจิตใจสัพชนามอนี้คือทางมันได้เมียนกาพอลมอกไอต่อบันเทิงไลคือทายแต่แต่การจังดังการจังแจจังลือนะปีปฏิจาขยมออกคนเชื่อเตปารมาจมพงในปฏิจาช่วยพระดาวเชื่อมาเตหนึ่งช่วยพระดาวเชื่อการแจดังรบกโลกจูนมาเทิมคือขยมบ้านเชื่อดำนางบรรจุในขนมรบบาสตาไม่คือขยมเมกาเนี่ยอาลเฮกเมกาตรีอออย่างคลั่งได้โลกบานเชื่อสัสบายปีจมือได้ลุกเราเปียธามหาฤกษ์นึกคือธาบานหาสัพพะสัพพิเรนนึกคือเขียนบาสบายเจ็ดเหมือนแต่ยมจุนสมจุนโตเอาจมือนึกเชื่อสักสบายปัดมาปีทางไหนเนี่ยแต่เตาละหดตะเตียบบาบรรดาปีนี้เต๋อคือยมจังสัวปีปัญหาปฏิจิตจมวยลุกแต่มาดองเต๋อก็มาอ่อยยังเพื่อไอ้มวยยังเต๋อกระถึงเมียดากัมพูชียังพ้องปีโตเมียดากัมพูชียังสับไงนี่คือธากำปองแต่แต่ช่วงตัวโรคจุลมรณะหายนะบางในท่าแต่มันดังเยี่ยมเนียนนานะนะดังเมื่อในใจไอ้หนึ่งบอกเปล่าดาใบดาตามไปเยี่ยงเด็กมันใช่ที่มันจังสัวอยู่บ่าวโลกประเจจหาตาตายยิงโรคดังนักดัสรายดังใบดัสรายเอาแนวโยบายในขนมปฏิกรรมปฏิเจียงก็ได้ในกลายปฏิกรรมนั้นเธอไม่ก้มเอาเมียนกาไปปะสามกิจนี่เธอไม่เอายื่นโรคเด้งดำนาดาสไลนั้นโรคประเทศในกายอย่างนั้นเอาไปเชื่อประหลาดนั้นก่อนเมียนจมเนื้อเชื่อตกจัดทะเลยื่นก้มเอาเมียนกาไปปะชโลปไก่ขณีปรุงประมาณทั้งไงกันลองมองประมาณขายกันลองมองนี่ยังเคยท้าเมียนกาไปปะขณีอย่างทุ่นเทาผมพบติดพวกเมียนกาบังการเชี่ยกรมนี่บังการจิตกรมนุ่งจังขยมโจมเลือดใดบวงส่วงหนึ่งเลือดใดตัดเดลลูกปฏิจาร์เดลเมียนทวีในทวีมดให้หนึ่งเมียนกาปิซาในขนมประพุทธศาสนาบ้านในขนมประพุทธศาสนาตายยังเตาเริ่มมาโชว์ใบไอ้ดำใบเพื่อออกขมายหนึ่งขมายเจริญสามกีขณีจิตทวงมวยบ้าน
mà đôi thà tiện đi sớm mai xa thiên nã đoạt cái thà trên cái mũi bạch nhé cạch niềm bạch đặt cái mũi về cạch bã nữa rụp rụp cái này chỉ cầm lắng hơi cầm ói miên cá chê tầm tốt đặt tầm nam xa cái này chạy cái này tụi mình chỉ mơ bị cô cả chê nín cái thà cái na ta lột chê khiếm khiếm của khăn lột khiếm mình chê từ lột hai tụi chỉ nói cả chê nín mình chê chạy tê đôi chỉ khiếm bàn tay được ngày nay thà dừng bãi tật đặt cái này với sự tật hơi hai bên trên dương rốt cả lại nè đã đắp trái đắp bấy ai từ chia cửa tham dương vô ai từ chia cửa tham dương chốt ca mua máy khăn hăng xa đặt nè từ bên từ bên chân trời để lúc miên mà dục bao ấy đắp bấy chui tụm phư đo bom ôm từ chia cửa tham dương đắp bấy rốt lâu nè để dương đắp trái lâu nè để dương rốt ở miên ca rút rúm xa một kia nè từ một ba phần trên lúc miên từ xa ba phần trên tiền nè đầu bờ đầu xua của đường lâu thò chắc mình cầm lời thò buồn dáng người ta thò chơi gì nè rồi có chặt nam đầm bay đi chơi cái nào vậy người vì thế nè mà bỏ cái nói cái nào dương chặt nam dương miền sàn sẽ trong phớ dương sâu thì chuột nè thì sẽ từ ca thì chuột nè này nè dương cũng phớ đòi chặt hàng dương mà đòi sọc như hơi rồi còn lâu sọc mai cái nói hơi mình nè cũng tinh ta từ kia từ tay này tận tay cả để phương kia từ tay dùng miên thanh sẽ hỡi dùng sâu xua kia từ vùng cầm màu à nước ban dùng từng rẹt ban tại cái nắp bên dùng phơi tam chết dương rui hơi dùng phơi tại xuân ai như rui hơi phơi xuân ai hết tháng nó từ kia phơi các quan số à nước còn mình cả từ ta hỏi miên thanh sẽ từ học nghề thanh sẽ từ dương phơi thanh sẽ từ nhẹ đèn trong phơi nó cứ thật được thuộc nghề hay và dương ban thì thuộc nghề hơi bởi dương nơi khác nhưng còn mình sợ dương sâu chi viêm sẽ tôn kia từ vinh từ mau đọt lại từ bụi kia đôi hai phơ cái thà đôi trăm giờ ba chứ dương mình men tục quạt tàu lơ nó cũng đón đấy dương sâu lan thì quân lan tàu ở nước bàn hay chết nước sâu ở miền chết từ lùng từ lưỡi nhưng mà thì bấy chết ở miền từ lùng lưỡi ở ruột của vương lớn nhưng mà cũng ở sức thấy anh còn ba chuyện kia mình là ngày dừng sâu tại dừng sâu là tôi giờ mất chân hơi bị mang cá sâu vô nhà mà xe đi thì cha là na nên ở bàn đặt đò hơi nhầm tầm lực lấy xây cách thì riêng sang khi cái hậu áp bà cái hàn mình này giờ to nữa nè cứ cha phải chung thế này ấy đây cũng khăn nặng mà muốn phải chung thế này cứ dừng đọc lại thế này nó bàn tại cái nát bởi xe dừng mình ban tập trung kia đưa người ta này bởi dừng về tới tập kia mà tệ nó muốn đừng phơi ấy sau ở miền tập kia mà tệ đưa tập kia chẳng muốn mình một ca cái bát muốn một ca ấy thì sau phơi tập kia mà tệ thì lên cái bát bao hơi dừng nhẹ ống dừng nhẹ chẹt tiền kế dừng lên cái bát màu còn cái sau phơi tập kia mà tệ những ngày à đến cái thời dừng chút chung kia tàu hơi muốn thì pi đến dừng sau cái thời bởi tập trung này hơi cái thời dừng thuộc kia là nó không ông phải chung thế nên ngài lực ở miền là biết để rãi xâm sâu thả ta thì muối sâu phơi ấy thì chi sâu phơi ấy nâng chấm nên ngài bởi dương dây thì rương để trong lực thả tô phạm á tô thì muối cứ sư sao được bọn dương hay tô thì chi cứ từng đẹp từng lồn dương nhà mấy chứ dương ở miền là biết để rãi dương thả thì muối sâu phơi trẻ thì chi sâu phơi trẻ ai cha để phơi từng khoa nước việc mình tay thả ắt khóc về mà tay thả trâu từng khoa thế để trâu từng miên ốc sạ nâng cờ từng nọ nè ngài cả nát bờ miên ốc sạ hết trâu phơi từng rong cài trải tô thì buồn từng rong cài trải làm bây ơi việc trâu trâu tam nâng trâu đôi chết và chân kia đâu không ông tập trung đôi để nhầm lời bao chi chi nữa rồi cái mặt na để dương miên hơi dương à sâu sơ giảm mất dương mình men từ phơ đôi chia on lột như thế mà phơ sẽ bắt thì cao nhất từ chặt thì mà khi nằm muốn là nâng cơ thể được khỏi nên là hơi sẽ bắt để miên hơi những khi mình đè từ lột thế mà thì sơ so từ nặng cắm từ tay cao thì so từ nặng cắm những khi sâu phơi rồi sẽ bắt rồi thì mình men cho sơ à sẽ bắt nâng hơi sẽ cả kết tập gì riêng phơ tấu của sọc kế tông đây ta thả ra thành lĩnh thì ta đi đây rồi làm ấy thì phơ vì sao ta nạ cắm ta phần mấy vùng buôn đoan ấy là ai nó phơ lần một đêm còn màn rồi đoan ai phơ thì
ពីថ្ងៃនេះគឺចាប់ពី20ឆ្នាំមុនអានឹងគេថាវាខុសនឹងច្បាប់ហើយបាទលោកពិតជាខ្ញុំសុំអភ័យទោសបន្តិចបាទសុំកាត់ដើមទីការបង្កើតច្បាប់ហើយនឹងពិសោធន៍វិនិច្ឆ័យច្បាប់នឹងតែត្រង់កន្លែងដែលគាត់បង្កើតច្បាប់ថ្មីតែយើងលុបច្បាប់ចាស់ចោលមិនឬយើងបង្កើតបន្ថែមញ៉ាខ្ញុំចង់មានចម្ងល់ទៅនឹងតិចបាទសូមកាត់ជួយបាទគឺវាថាអ្នកស្ដាប់គេធ្វើច្បាប់បន្ថែមធ្វើបន្ថែមបន្ថែមប៉ុន្តែខ្លួនណាអាបន្ថែមនេះអារបស់ដែលមានហើយនឹងបន្ថែមនោះវាទៅជាបន្ថែមមកដែរដើម្បីតែអំណាចរបស់ខ្លួនណានឹងវាអត់កើតទេបាទពីព្រោះច្បាប់វាមានហើយឧបមាថារដ្ឋធម្មនុញ្ញមានហើយហើយយើងមិនគិតយកអាច្បាប់នឹងយកមកដោះស្រាយទេឲ្យអានឹងតុលាការអីនេះគេដោះស្រាយទេលបែទៅជាយកចិត្តខ្លួនឯងមកថាធ្វើនឹងដើម្បីអញ្ចាក់ចងអានេះចាក់ចងអានោះចឹងដូចជាឃើញស្រាប់មកហើយបានគេសម្ភារនេះនៅមានតសូមលោករនាងរងចាំស្ដាប់អ្នកស្ដាប់វិទ្យុខ្មែរពិភពលោកទាំងអស់ជាទីមេត្រីបាទថ្ងៃនេះខ្ញុំបាទស្រីសុភិរៈនៃនីតិសម្លេងរំដោះជាតិខ្មែរមានសេចក្តីសោមនស្សរីករាយសារជាថ្មីម្ដងទៀតបាទដែលបានពំនាំយកអត្ថបទមួយច្បាប់ទៀតរបស់លោកទិដ្ឋសានីបាទដែលមានចំណងជើងថាអំពីសញ្ញានៃពាក្យរំដោះបាទឬភាសាអង់គ្លេសហៅថា about the concept of liberation បាទគ្រាន់តែក្រឡេកមើលចំណងជើងខ្ញុំបាទក៏ចាប់អារម្មណ៍រួចទៅហើយបាទដោយសារពាក្យថារំដោះនេះយើងក៏បានប្រើប្រាស់បានឮជាញឹកញាប់ណាស់ទៅហើយបាទជាពិសេសនៅក្នុងនីតិសម្លេងរំដោះជាតិខ្មែរនេះយើងក៏បានប្រើប្រាស់ពាក្យរំដោះនេះដែរបាទដូច្នេះអត្ថបទមួយច្បាប់នេះគឺជាឯកសារគួរឲ្យចាប់អារម្មណ៍មួយច្បាប់ទៀតដែលលោកទិដ្ឋសានីនឹងបកស្រាយលម្អិតនៅក្នុងអត្ថន័យខាងក្រោមនេះបាទតែមុននឹងអានអត្ថបទនេះខ្ញុំបាទក៏មានចងល់ខ្លះៗដែរតើតើពាក្យរំដោះនេះមានន័យយ៉ាងដូចម្ដេចបាទតើរំដោះមានប៉ុន្មានបែបប៉ុន្មានប្រភេទបានក្រោយពីរំដោះតើយើងអាចមានសេរីភាពបានដែរឬទេបានតើពាក្យរំដោះនេះមានទំនាក់ទំនងអ្វីជាមួយនឹងពាក្យសេរីភាពខ្លះបានដូច្នេះចម្ងល់ទាំងអស់នេះលោកទិដ្ឋសានីនឹងបកស្រាយដូចខាងក្រោមអំពីសញ្ញានៃពាក្យរំដោះពាក្យថារំដោះមានន័យច្រើនហើយផ្លែកផ្លែកប៉ុន្តែយើងយកតែន័យពីរប៉ុណ្ណោះមកវេចញែកនៅពេលនេះរំដោះមានន័យថានាំចេញឲ្យផុតពីអ្វីដែលធ្វើឲ្យឈឺចាប់ឬឲ្យខូចដំណើរការប្រក្រតីដូចជារំដោះចេញពីតណ្ហានិងពីការងប់ងល់ជាដើមបាទរំដោះមួយបែបទៀតគឺមានន័យប្រហាក់ប្រហែលគ្នាដែរតែសំដៅទៅលើការផ្ដល់សេរីភាពឲ្យទៅមនុស្សឬឲ្យទៅប្រទេសជាតិដែលស្ថិតនៅក្រោមនឹមអាណានិគមបរទេសបាទការរំដោះតាមនិយមន័យចុងក្រោយនេះពោពេញទៅដោយភាពស្មុគស្មាញព្រោះត្រូវឆ្លងកាត់ដំណាក់កាលជាច្រើនបាទដំណាក់កាលទី1គេអាចរំដោះតែអ្នកណាដែលយល់ច្បាស់ពីសញ្ញាណនៃសេរីភាពប៉ុណ្ណោះពោលគឺអ្នកដែលកំពុងរស់នៅក្នុងរបបផ្ដាច់ការហើយស្គាល់រសជាតិនៃរបបនោះបាទហើយត្រៀមលក្ខណៈគ្រប់បែបយ៉ាងដើម្បីរស់នៅក្នុងសេរីភាពបាទប៉ុន្តែរស់នៅក្នុងសេរីភាពក៏មានន័យថាមានសមត្ថភាពរស់នៅដោយខ្លួនឯងហើយចេះដោះស្រាយបញ្ហាជីវិតដោយខ្លួនឯងផងដែរបើពុំនោះសោទេគឺត្រូវរណោបនឹងគេដដែលជាដដែលហើយត្រូវគេប្រើដោយទេសកលគឺលក់គំនិតលក់ឧត្តមគតិឲ្យអស់ដើម្បីមានជីវិតមួយប្រភេទដែលគេចាត់ទុកថាជាជីវិតថ្កុំថ្កើងបាទរំដោះមួយបែបទៀតគឺរំដោះចេញពីបុរេនិច្ឆ័យសង្គមគឺរបៀបគិតពិចារណាដែលគ្មានមូលដ្ឋានវិជ្ជមានហើយដែលគេទុកឲ្យយើងធ្វើតាមទាំងងងឹតងងល់នៅក្នុងវប្បធម៌ខ្លះគេឲ្យមានជំនឿថាមានព្រះអិនមានព្រះព្រំដែលចាំជួយថែរក្សានិងដោះស្រាយបញ្ហាគ្រប់បែបយ៉ាងបាទដូចនេះគេត្រូវរងចាំអន្តរាគមន៍នៃពពួកទេវៈតាមការពិតគឺមនុស្សទេដែលធ្វើអ្វីគ្រប់បែបយ៉ាងបាទតាមទស្សនៈវិទូអាឡម៉ង់ឈ្មោះ Heidegger យល់ថាអាចកំបាំងទាំងឡាយស្ថិតនៅក្នុងធម្មភាពលោកកេសច្ចៈទាំងអស់ហើយគេត្រូវបញ្យល់ហេតុផលទាំងឡាយនៅក្នុងក្របខ័ណ្ឌនេះប៉ុណ្ណោះបាទផ្ទុយពីការមើលឃើញមួយយ៉ាងដែលគេឲ្យយើងយល់យ៉ាងច្បាស់នៅអ្វីដែលគេឃើញចាក់នឹងភ្នែកតថភាពចាក់ស្ដែងដែលគេមើលឃើញនឹងផ្នែកនោះឬដែលគេរៀបចំជាស្រេចឲ្យយើងមើលឃើញ
miền lạc nạ bị bạc dô chiêng ca dô tam bạc nha rư tam ạ phôn tạ nhiên tạ tiệt. Bạn cư nơi khổng này này hỏi đà nhạc rù bì tù Einstein bà này dây thả chạc rô vã xuống dô chì tì bòm phốt. Miền này thả bạc nha đà rộng đọc chanh bì bộ rê này cháy miền tù này tì giang sống khăn. Đối chân này dương khuyên thả bạc nha có đôi chia sợ tệ xăm bàn chì nhạc đài. Bạn cứ trở rộng đọc luôn trên bì cục trở vã rư cả đạ tốt này bởi rê này chai sẵn công phòng đài. Bạn vừa một này dây bì ca sổ lãnh sẽ rây phiếp bằng tỏ tiết. Ca sổ lãnh sẽ rây phiếp cứ ca triêm lạc nạ chế sạch đầm bây ca bìa sẽ rây phiếp rộng bọc luôn dàng mơ mặt bằng phọt tốt nơi khăn đồng lại nạ cả đây. Hãy đủ chân này hỏi bạn chế nạ sổ lãnh sẽ rây phiếp bật bạc cót sốc chất rút nơi dàng xăm manh bằng phọt. Bạn cứ mần oi hô bì xăm mặt phiếp rộng bọc kì lại. Cho nẹ đà khuyên xa mặt tập hiệp cổ quán đảm bây đô nơi khăn ông xa rây phiệp vinh, ta giang nà tập vinh đài bản. Nơi khăn ông xa phiệp dùn mùi rộ bọ Charlie Chaplin đà khmai dương hàng thà xã lô. Nơi bê đà bò rộ chọp khôm nẹ trở bàn kia đó lên ở miền xa rây phiệp vinh. Nẹ chọp khôm nốt bổng chọn chanh bì khôm khang lời. Hào chọn ở kê khôm khu luôn quạt bằng to tiết. Bố thả, bây giờ chanh bị cục tư, quạt bụng đăng tờ thua vây cát, đâm bây ảy rùa bằng to tờ tiền. Bố thả được chân này hơi, bàn chìa nơi bố tế xảy rấy, kì ao miên xả lá riêng, đợi ẩn cực thay, bông priết, bỏng khom ao cổ ma nâng dù vật chôn riêng sốt, đâm bây ở miên trong này vị chia bố hạ khá nỉa. Bà ở bụng mặt đai, nà mân bình chôn cô nói tờ riêng sốt, ở bụng mặt đai nút nâng trâu miên tốt thảm tiền. Nè sở lãnh sẽ rây phiếp, mẹn tên sọc chất tiêm tiê sẽ rây phiếp, bắt đầu xa lạp ca bà kê khá miên sẽ rây phiếp. Phần tay nơi bà tế chuyên lươn đã gọt thua vây cổ bạp giang đầm bay ca bìa sẽ rây phiếp rô bọc bộ rộn kê. Kê mẩn ao nè tàng nút xa lạp rư rô nọp nè đợt tay lời. Bạn cứ rốt rơ miên cả tạp bà cách chui ở bà thông nâng chui rô ca nghi ở thua. Bạn mà nó chắc chắc chỉ trả đã thua ca mình cao rư chôn bị ca có rốt miên phê ra cách chui ở bà thóm ôi rẽ xa sẽ rơi phép ở bọc kế ở bàn đài đòi bằng cách ở miên prạ chôn này vọt nâng prạ bóng nạch xem xên đầm bấy cắt bằng thoi phép ra nóp tên nâng con cháu hai tình tâm nó có cắt bằng thoi ông bơ bốc rô lùi khăn ông dòng công tàng mua phòng đài bạn bố ông bơ bốc rô lùi tàng nó ca chênh mộc vì ca tự tuôn bằng tốc đỏ thôn thua rồi bỏ nẹ rọt tạc ca đài trời chân châm nâng thai đã xa bóng phá ôn chết chắc ngay chế tràn chùm nô rọt. Bà tiếng này chìa vì thiên là ca bìa xe rây phép bộ cố đài bộ tế xe rây trời miên chế đồ rạp đàm bây phát đo từ ao xe rây phép nơi nây bất phá cót rồi bỏ việc. Bà đàm bây rộng đọc bộ tế chìa chanh bì nâm mà nà nì cung nì dôm rư rồi bỏ bà đại ca. Khi mình trâm tại trâu đánh bụi ảnh này cũng nên dùng cho nhỏ phát bí sọc của nó thì. Tại trâu miên xa mặt tập hiếp cổ quân đầm bay đất nôn bởi tế. Khi mình đã bụi ảnh này cũng đang nốt chanh phát tử. Chia bà thóm khi trâu phát đo từ ai bởi chia bởi rốt vinh nơi sức sở đầy phiếp đã khi bàn bạch bóng khi mình đã bỏ bạch cả. Bà nẹ rộng đó cứ chỉ nẹ đã đất nôn bởi chia bởi rốt đã miên sức. Sẽ rây phép bỏ rỉ bố, cứ mần men đắc nôm tiết sẽ có đôi bì bê môn thiệt lời. Bạn kê mần trâu rộng đọc bà tế, vì rộ bọ bà đại ca muối, tờ rộ rộ bọ bà đại ca muối tiết tỉ. Bà thua được chứ nè, kê bòm ai chặt tục tha chia ca rộng đọc lời. Bạn, bạc nha miên tràn bà phép, tại bạc nha đài mần nôm một nơi cổ thân nạc đo sẵn cung, cứ chia bạc nhá đài ca chân mô bì ca bạc sài tệ tôn chìa mùi nạ bạc, bố cứ xả lá riêng này anh. Bạn kê trâu chìa viên ở bàn tràn bòm phốt nơi ca bạc nhá à tàn nào mắt đôi chìa bịa đà kê này dê thả, xả nhà khơi, còn bao chiêng xả nhà bạc chìa đàm. Tại nì đòi mân này dê bì nẹ tinh xả nhà bạc tê. Bạn bố tài nôm khá nhiên bảo mát ca riêng sốt nơi xả lá, dương ai nâng trơ một nút miên vị chia trua tra chia vòng khăn. Dương miên bọt vị sót cục còn hơi, trong bố bánh hà tình ổn này, cứ mình cua khó mà đoàn tiết lại bạn. Ở vây có trơ miên cái buôn khăn nát chia xâm áng đài, bố miên tài bệnh xa ma xâm bốt bọt nốt đạt ách bóng cát mùa lực than nây trong nét đằng bàn. Dương còn tài chia một nút bọt thật chôn đài cổ rốt cái buôn khăn nát tài bọt nốt. Bạn, khi
ខ្ញុំបាទបានអានដល់ទីបញ្ចប់នៃអត្ថបទរបស់លោកទស្សនីរួចមកហើយបាទអត្ថបទនេះបានឆ្លុះបញ្ចាំងយ៉ាងច្បាស់អំពីអត្ថន័យនៃពាក្យរំដោះហើយនឹងទំនាក់ទំនងរបស់វាទៅនឹងសេរីភាពនៅក្នុងប្រទេសមួយដែលប្រកាសនៅក្រោមអនុមនានិគមបរទេសបាទសម្រាប់បុគ្គលសម្រាប់អ្នកដឹកនាំប្រទេសក្តីការរំដោះមួយដែលគ្មានគោលដៅច្បាស់លាស់ ឬការរំដោះមួយដែលមិនបានផ្ដល់សេរីភាពពិតប្រាកដទៅឲ្យប្រជាជនបាទគឺជាការរំដោះដែលគ្មានន័យអ្វីទាំងអស់សម្រាប់ប្រទេសជាតិហើយការរំដោះនោះទៀតសោតប្រសិនបើគ្មានប្រព័ន្ធអប់រំត្រឹមត្រូវគ្មានចំណេះដឹងត្រឹមត្រូវដែលសាលារៀនផ្ដល់ឲ្យប្រជាជនឬក៏យុវជនជំនាន់ក្រោយនោះទេការរំដោះនោះក៏មិនអាចជាការរំដោះដែលមានអត្ថន័យឬក៏ជោគជ័យទៅដល់សង្គមមួយបានទៀតដែរបាទ វាមិនខុសអំពីរំដោះសង្គមផ្ដាច់ការមួយហើយបានដឹកនាំទៅរកសង្គមបិទសេរីភាពរដ្ឋបិទសិទ្ធិមនុស្សរដ្ឋបិទការបញ្ចេញមតិពោលគឺរបបផ្ដាច់ការថ្មីមួយដែលប្រជាជនបានគួរពិចារណាអំពីគ្រោះថ្នាក់នៃការរំដោះនេះផងដែរបាទដូច្នេះហើយខ្ញុំបាទសូមថ្លែងអំណរគុណដល់លោកទឹកសនីបាទដែលពីមួយសប្តាហ៍ទៅមួយសប្តាហ៍ លោកតែងតែផ្ដល់នូវឯកសារដល់គួរចាប់អារម្មណ៍ជាផ្នត់គំនិតមួយបែបដែលលោកបានកាន់តែបកកាដើម្បីចងក្រងនៅឯកសារដ៏ល្អល្អជាច្រើនមកចែកចាយប្រជាពលរដ្ឋបងប្អូនមិត្តអ្នកស្ដាប់ទាំងអស់បាទគឺជាផ្នត់គំនិតមួយបែបដែលមានអត្ថប្រយោជន៍សម្រាប់ចលនារំដោះជាតិខ្មែរក្តីបាទមានអត្ថប្រយោជន៍សម្រាប់អ្នកតស៊ូមតិតស៊ូដើម្បីសិទ្ធិសេរីភាពនៅក្នុងបរិបទនយោបាយរដ្ឋបិទនាពេលបច្ចុប្បន្ននេះបាទ ដូច្នេះហើយខ្ញុំសូមថ្លែងអំណរគុណម្ដងទៀតទៅដល់លោកដែលបានខិតខំទាំងកម្លាំងកាយនិងកម្លាំងចិត្តកម្លាំងប្រាជ្ញាសរសេរនៅអត្ថបទទាំងអស់នេះដែលកូនខ្មែរ ចំនួនក្រោយដូចជារូបខ្ញុំបានក្តីសូមធ្វើការកោតសរសើរនៅគំនិតល្អៗទាំងអស់នេះហើយសង្ឃឹមថាបងប្អូនទាំងអស់គ្នានឹងចូលរួមលើកទឹកចិត្តទៅដល់លោកក្តីបាទឬក៏ស្ថាបនិកចលនារំដោះជាតិខ្មែរនិងសមាជិកផ្សេងៗនៅគ្រប់ប្រទេសបាទឲ្យចូលរួមសកម្មជាមួយគ្នានៅការបញ្ចេញមតិបញ្ចេញយោបល់តាមរយៈបាទការសរសេរក្តីបាទឬតាមរយៈការឲ្យជាមតិយោបល់ ស្ថាបនាផ្សេងៗមកលើកម្មវិធីសំឡេងរបស់ជាតិខ្មែរផងដែរបាទខ្ញុំបាទស្រីសុភិរៈនៃនទីសំឡេងរបស់ជាតិខ្មែរបាទសូមអរគុណច្រើនសូមជម្រាបលា សម្រាប់លោកអ្នកដែលចង់ធ្វើការទំនាក់ទំនងមកកម្មចលនារំដោះជាតិខ្មែរសូមតាក់ទងតាមរយៈ email knlm2017@gmail.com ឬក៏ទំនាក់ទំនងតាមបណ្ដាញសង្គម Facebook គឺមានឈ្មោះថាចលនារំដោះជាតិខ្មែរសរសេរជាភាសាខ្មែរខ្ញុំបាទសវណ្ណនាទីសំឡេងរំដោះជាតិខ្មែរសូមអរគុណសូមជម្រាបលាជួបគ្នានាទីសំឡេងរំដោះជាតិខ្មែរក្រោយៗទៀតជម្រាបសួរលោកនាងមេនស្ដាប់វិទ្យុខ្មែរពិភពលោកជាទីគោរពរាប់អានតទៅនេះគឺជាជំពូកពិសេសស្ដីពីកម្មវិធីស្ថាបនាស្រុកខ្មែរ នេះជាគម្រោងកម្មវិធីស្ថាបនាស្រុកខ្មែរដែលយើងសូមលាតត្រដាងជូនបងប្អូនពិចារណានិងធ្វើអត្ថាធិប្បាយស្របទៅតាមផ្លូវរំលត់ទុកខ្មែរកម្មវិធីនេះជាកម្មវិធីដើមដំបូងគឺរៀបចំជាបន្ទាន់ឲ្យស្រុកខ្មែររស់សិនប៉ុន្តែកម្មវិធីនេះមានសារៈសំខាន់ណាស់ព្រោះបោះគោលគំនិតជាមូលដ្ឋាន សម្រាប់បង្ហាញរូបរាងសង្គមខ្មែរទៅអនាគតកម្មវិធីយើងនេះស្ថិតនៅលើគោលគំនិតពីរចង្កោមគឺខាងផ្លូវកាយនិងខាងផ្លូវចិត្តក៏ខាងផ្លូវកាយស្ដីអំពីការចាត់ចែងវត្ថុធាតុដូចជាសេដ្ឋកិច្ចការបង្កើនផលឬការដំឡើងវឌ្ឍនភាពជាដើមខផ្លូវចិត្ត ស្ដីពីការគ្រប់គ្រងមនុស្សទៅរកសេរីភាពសុភមង្គលសុវត្ថិភាពយើងបានឃើញមកហើយថាលទ្ធិនិយមក្នុងលោកដែលឈ្មោះថាខៀវក្រហមឬឆ្វេងស្ដាំនោះគឺមកពីការរៀបចំចងក្រងផ្លូវកាយនិងផ្លូវចិត្តខុសកម្រិតគ្នាតែប៉ុណ្ណោះរីឯការអនុវត្តក៏ខុសពីគោលគំនិតទៅទៀតម្ល៉េះហើយក៏បណ្ដាលឲ្យមានការច្រឡំបល់គ្នា
ขบวนสไรเพียบจันจ้าดับบากสิทธิ์สไรเพียบออยมนุษย์อาจเพื่อไว้บ้านตามจัดขมิ้นการตรุษเป็นเด็ดนู้บ้านพระรัตพอลเจงเต้าเชี่ยสังกุมขมิ้นสลัดถั่วขมิ้นเมตตากรุณาหรืออนาธิปไตยขบวนนี้ก็เท้าตลจรอจะนายขังขบวนสังกุมนิยมแต่จังบำบัดมนุษย์จีจันมนุษย์ตั้งองค์การดำเนินอำนาจได้การตรุษตราเรียขมิ้นตราประไนเรียกลายจิตติสกอได้ไคลบอมเมดังนำกรมนี้รุมลบอำนาจหายประดอลพอลเชียสังกุมกรอเวตานีเมียนวิบัติสาธิกเกตลัทธิหนึ่งขบวนนี้ก็เต้าอันตรายรีไอขบวนเยิ้งคือดาตามเพลากันดาลตามคนโลงพุทธศาสนามัชิมาปะเดปตีมุ่ยทมกรรมวิธีขนมวิสัยนโยบายมุ่ยมุ่ยวัฒนบำนองในการมาวิธีขนมเนตีนี้คือการจัดตุกเรียกเจียทมประเจียติปไตยขมายเจียมจัสสกขมายเหม็นเมนเนี่ยนามเนี่ยหรือปะหรือองการนามวยลายโดยฉะนั้นเรียกตายต่างฉบับฉบับเจียทมในขนมสังกุมจีดฉบับได้เจียกัมพูฉบับโปคือรัฐธรรมนูญนู้คือการเปียสิทธหนึ่งสไรพีบระบบเรียมเนี่ยมันเนี่ยกรุบกรุบรูยิงตระแตงตังฉบับนี้เพลียมดำใบเอาเรียกมาสกลโรจีตในสไรพีบระบบล้วนตีมุยกลางเพลากุมนิดจัดจุมเนื้อศาสนามันเนี่ยเสกาคูกบาลสระลักไซมกสานตีปีกลางเพลานโยบายการบัญชีมาแตะเยสได้สเซเลงเผยคลาดประชุมบังการเจกรมสมาคมกันปะบอชนาทเรือดายเสรีเมียนชีวเพียบรอนาวเตลคลุนตามจัดคลุนที่บ่ายข้างพลอสาตะเกจเมียนกาเทอร์เมียนระบอโรคซีตามคลุนเจริญเทอร์จุมนุ่งโลดโดดังไคลเทอร์ดำนายจ่ายเวียบ้านจำนังตกจีระบอคลุนที่บุญข้างพลอยุติทัวมินเมียนแน่นาบอกจับจองหรือดักยกเต้าสำลับได้เอ็ดจุ่มนุ่มจุ่มเรียลายเรียมันแน่มันแน่มันอายหนึ่งจับโตมุนเปิลตลากากัดศึกได้หนุ่มเตมุ้ยปีเรียตายตังรอดเอาอนุวัตบับตามกุนลงยุติทัวหนึ่งประหยายเรียดิฉันเรียเต้าสกอลหนึ่งการตัวโคตรเราบอกคลุนรัดเต้าสายดำนังเราเรียจินนิกเราสังการมาเพียบเราบอกคลุนยังประบาดจำหอเอาเมียนกัดสายสาปอดเมียนหรือวิชุตุรตัวจิรบาไอกจวนนำไปสายยุบบอลหรือปอดเมียนหรือกาติเตียนดอยสไรรัฐเราสดับยุบบอลมาเตะเรียดิชเนะเราเมียนมัดชุบายสตงจัดเรียรัฐเราสดับเปียติเตียนเรากรุบมาเตะเนี่ยประช่างนำไปวินิจฉัยโรคเพลาเต้ารัฐเรียบจำฉบับตำรวจอย่างนั้นดำไปเชี่ยวเวียงมันเอาอำนาจเละตกน้องกันดับได้กรมนามุ้ยหรือบกกลนามันเนี้ยหรือกลัวซานามุ้ยรัฐจะเนี้ยบำราเรียดเฮียนปุลิจะเนี้ยกาปีเรียดในชนะยังเติร์ลเอาประคายเนี้ยรัฐกาไอ้บ้านซ้ำรุมดำไปจึงจำจะเวทไรทโนสะอาดซ้อมเชี่ยวเวียงกาประพฤติอำเภอปุกรลุยปีทมกรรมวิธีขนมวิสัยเศรษฐกิจวัฒนบ่มน้องในกรรมวิธีนี้คือเพื่อเอาขมายเมียนปีมุ่ยดำใบเอาขมายเมียนยังยลถาเต้าขมายเมียนสิบปีอย่างเจียจำบัดตีมุ่ยเมียนตรับทนจีระบอบตะครุ่นตะครุ่นอาจายเวียหนึ่งตกดะบรรทอจิกเกมรดดอกกุนเจ้าตะไงกร้อยสิ่งนี้นำออกมากรุบขณีเมียนกำลังนำปรังปลายฝึกกาบังการพอลสวัสดิ์สวายสันซ้ำปลัวจำเน้นบานหมอกคลุ้นประยอยคลุ้นทีปีอาจประดามกำหนดประกอบการเงี้ยตามกำลังปัญญาเป็นประซับหนึ่งตามสมัติเพียบระบอกคลุ้นสิ่งนี้นำออกมากรุบรูปปรังตะมุกชนิดเฮียนเทวบริกรรมนำใบสวายโรควัฒนาเพียบใบยืงคำปรังเกตปรายาเยืงก่อนหนึ่งกันแต่พลื้อบักไม้กรุบกรุบเขี้ยพลื้อลางพลื้อลางกองรถเตะเตะเกตหนึ่งเป็นเลื่อนลางเลื่อนลางได้ปีปีตามตรงตรีนี่เตะเกตเยืงหนึ่งเมียนหลุมน้ำตามเตะเกตซา
รัฐมินโจเชจเรกอันตรากุมดันดามไอมาซินไซตะกิจรออาโรอูลวิลคอตุมโนดำไลโจล่างต่อตามฉบับธรรมจีตนั่งต่อตามรัฐพอลในการประนังประเจงขณีรัฐกรันแต่ช่วยสมรู้ดำไปเอาสกรรมมาเพียบนี้ประพฤติเต้านกน้องกรอบคันสมากุ้มนั่งสกนมปีใบรัฐช่วยไอปรัฐช่วยคุณไอรัฐมินเฟอร์ไว้คุณไอลาวปนตายรัฐกรุบกรองตรุษเป็นเน็ตดักนำนโยบายตู้เต้าในทวิกาจีตจำนวนกระดาษประละมัสมอนิเตอร์หนึ่งฉบับวินัยคางปนดาหรือซิสเต็มฟิสกาลดังไปรักษาตระยะเพียบขนองมาซินใส่ตะกัดตุบตัวประชังหนึ่งการลางทลายหัวประมาณอังฟลาชยงหนึ่งการอัดการเงียดเฟอร์ชูมาสปีบุญทะเนียกีจีดบังซองตรัลอูนาชันแนลประเมียนอำนาจโดยไล่ปีปรัมยังที่รัฐเรียบจำบางสารมันตีเมียนอังสติทิชยงสำหรับជាឆ្អឹងសេដ្ឋកិច្ចម្យ៉ាងទៀតរដ្ឋត្រូវរៀបចំបើកស្ថាប័ននានា institution សម្រាប់ជាឆ្អឹងសេដ្ឋកិច្ចដូចជាធនាគារសម្រាប់ទុកប្រាក់និងបើកប្រាក់ឲ្យបរិយាជ័យដោយយកការសំរុំសហគមន៍កន្លែងបង្រៀនបច្ចេកទេសច្បាប់ទម្លាប់ហិរញ្ញវត្ថុព្រមទាំងផ្លូវថ្នល់ផែកប៉ាល់ឡា26ចំណាយរៀវវិញត្រូវរកការធ្វើត្រូវធ្វើការគ្រប់ដៃគ្រប់រដូវបើធ្វើអ្វីបានត្រូវតែធ្វើតាមសមត្ថភាពរបស់ខ្លួនពលរដ្ឋគ្រប់រូបត្រូវប្រឹងគ្រប់គ្នាស្រឡាញ់ការងារមានចិត្តជាប់នឹងការងាររបស់ខ្លួនប្រាក់ខែឬប្រាក់ចំណេញជាលទ្ធផលនៃកម្លាំងញើសដល់បានចំណេញត្រូវចេះសន្សំប្រាក់សន្សំនេះប្រមូលឡើងបានទៅជាមូលនិធិជាដុំកំភួនសម្រាប់ការងារតទៅទៀត27យើងត្រូវជំរុញឲ្យពលរដ្ឋហ៊ានប្រមូលគ្នាបើកជាក្រុមហ៊ុនឯកជនធ្វើអាជីវកម្មចែកចំណេញឬខាតតាមបទខ្នាត28រដ្ឋតែងតាំងច្បាប់ខាងពន្ធដារដើម្បីជួយនឹងការពារសកម្មភាពនេះជាពិសេសការពារអ្នកទុនខ្សោយស្រង់អ្នករកស៊ីខាតលងចុងបំណងនៃកម្មវិធីនេះគឺកំចាត់នៅផ្នែកគំនិតខ្មែរអ្នកចេះដែលគិតរំពឹងចង់តែធ្វើនាមើលចោលតំបន់ឯកជនឲ្យចិនយួនក្តាប់ដណ្ដើមសេដ្ឋកិច្ចខ្មែរអស់ដោយចំនួនមុនទៀត29ក្នុងរឿងនេះយើងត្រូវការបច្ចេកទេសនិងចំណេះខាងការចាត់ចែងពីអ្នកជំនាញនិងអ្នកជំនួញអន្តរជាតិដូច្នេះរដ្ឋត្រូវរៀបចំច្បាប់បើកឲ្យបរទេសចូលមកប្រកបរបរនៅក្នុងស្រុកយើងគឺមកបណ្ដាក់ទុនមក invest ធ្វើសកម្មភាពជាមួយយើងបើកជាក្រុមហ៊ុនឯកជនឬជាមួយនឹងយើងឲ្យតែនៅលើដីយើងបង្កើតរបរនៅស្រុកយើងឲ្យខ្មែរមានការងារធ្វើបងពន់ឲ្យរដ្ឋយើងធ្វើឲ្យសេដ្ឋកិច្ចយើងដើរតែក្នុងច្បាប់នេះយើងត្រូវចេះស្រះរបងការពារផលប្រយោជន៍ខ្មែរផងដែរ210ជាបន្ទាន់យើងត្រូវធ្វើស្ថិតិឲ្យដឹងចំនួនប្រជាពលរដ្ឋខ្មែរមានប្រមាណអ្នកតាមភេទស្រីប្រុសអាយុក្មេងកំព្រាស្រីមេម៉ាយអ្នកពិការចរាជនភៀសខ្លួននៅទល់ដែនស្រុកក្រៅឡា211យើងត្រូវស្កលកម្លាំងពលរដ្ឋយើងជាពិសេសចំនួនស្រីក្រៅពីចម្បាំងនៅស្រុកយើងចំនួនភេទស្រីមានច្រើនជាងភេទប្រុសដូច្នេះរដ្ឋត្រូវរៀបចំច្បាប់ទម្លាប់ដើម្បីឲ្យភេទស្រីនិងប្រុសមានសិទ្ធិសេរីភាពស្មើគ្នាធ្វើការមានប្រៀបស្មើគ្នាយើងត្រូវមានកម្មវិធីពិសេសធ្វើឲ្យពលរដ្ឋស្រីទៅជាកម្លាំងថ្មីមួយនៃសេដ្ឋកិច្ចខ្មែរដើម្បីធ្វើវិភាគទានឲ្យចម្រុងចម្រើនដល់ស្រុកខ្មែរ212យើងត្រូវតែងច្បាប់មួយលុបបំបាត់ភាពខ្ញុំកណ្ដោបាវព្រាវដែលគេអាចទិញដាច់ថ្លៃសូម្បីតែការនេះជាការបំរើគេនៅក្នុងផ្ទះក៏តើមានសិទ្ធិនឹងទទួលប្រាក់ខែមានសិទ្ធិឈប់សម្រាកដោយគេឯងគ្រប់គ្នាដែរ213យើងយល់ថាបើខ្មែរគ្រប់គ្នាធ្វើការស្មើដៃគ្នាតាមកម្មវិធីយើងនេះស្រុកខ្មែរនឹងរស់ឡើងវិញយើងត្រូវដឹងថាយើងមិនអាចរស់នៅដាច់ឡែកតែម្នាក់ឯងបានឡើយសកលលោក
บานตุ่มเละจินเจียงดับใบใจมนุษย์อ่อนเนื้อแต่ขนมรุงว่องงงึดเจงหาเยื่อเรานำคณีดาอ่อยต้นส่งวะกี่ไอ้บาปุ่มสาวเต้เกนึงจนยื่นอ่อยรุ่นเลี้ยมาลองเทียดเชี่ยมินขานเลยปีดับบุญกรรมวิธีเศรษฐกิจนี้ใจเติบตามเนื้อตีโดยต่อเติบก็เนื้อตีกสิกรรมข้อที่มุ่ยยื่นเรียบจำฉบับประกอบอำนาจอากาศก่อเมียนได้จิตรพัฒน์ขลุ่นไอตุ่มหุ้มปนน้ายื่นหนึ่งกิดตัวไงกล้าวตามตุ่มหุ้มกรัวซาหนึ่งตามคุณอภิบรอดได้ข้อที่ปียื่นอำเภอวิเนียวอากาศก่อเต็มโปรสเรย์จับทุ่งสายทุ่งชมการสมาได้เครียดนงกาลติสานี้ดำไว้บางการผลิตผลไอลวดใจชายจึงจำปวดรัดกรุบเครียดกรุบดำบอลจิตง่ายกมเอาเมียนกาควักขาดประเฮมประหามน้องเรื่องบริโภคยังปราวิธีบังกอบังการพอลตามกระบวนปฏิวัติกสิกรรม Revolution Vet โดยเชียปราปุสเร็ว ER 36 Air 36จะดาวรัฐประจุยอุปถัมภ์ทวสหปฏิบัติการจมวยองค์การมนุษย์ทวนเนียนำไปดอลสัมเพรียะเมียนปุสเร็วจีนังกอลเฟอตุมนุปโต้โต้ละปัจจัยกระเตะหนึ่งพระอัยชัยรัฐกาปีมันเอาเนี่ยเกณฑ์ประวันหรือเนี่ยจุ่มนุ้งตุจรัฐดัลชโลบลุยจำนิ่งเปะกันดาลเพลวรัฐเรียบจำสาเอาเนี่ยสกโลดบานดิชเน่เราเมียนเพลวเกะมันเนี่ยกุ้มเมียนล้านกับปัลดับนิ่งไอการเรียบจำเธอกาสไลนอลเรียเรียเจรับเชียงเนี่ยรัฐกาไฟบาจุนกาเรียมันเจ้าอาซอกระดอยข้อที่บ่ายยังชมเชิงปรัชบางกรมหุ่นไอกิจวัตรทุกกิจกรรมดำไปโลตอประเทศเกาหลีจึงจำมันตีเปรียบขมุมไตรจูโกละทุกในศาสตร์จับไตรสมบทไตรตึกซับดำพลายเชื้อทุเรนสาวเมาส์มันน้อมมังคุดดำกระสู้ดำโมนจึงจำเนียงเธอโสดมริกดำไพรพิจักสกรัมละข้อที่บุญปฏิวัติกสิกรรมบางยังมันแจงอนุวัตอาจบังการพยันตรายเพราะอาจกำติธรรมจีตอ้อได้หล่อดิฉันได้รัฐระเรียบจำฉบับตุ่มรับกาเปียธรรมจีตกาเปียได้ทรีมันเอาเมียนกากับไพรเชอร์ประเดประดากาเปียตึกซึ่งตนเลสมดกาเปียไตรสัตไพรสัตเปียนะสัตสลาบหลังข้อเนตีอุตสาหกรรมมุ่ยรายระบายยืงคือประสาทโบราณในยืงเต่าแต่เรียบจำเชียบันต้อนอ่อยบ้านเต่าเชียประพบในอสหกรรมของพนักติชชอยืงปึงเปียองการสหประชาชาติหรือมิตรอันตรายชาติอ่อยช่วยเพื่อสหปฏิบัติการจมูกยืงนำไปช่วยจุลการหลุมบะบะใบต่างลายขนมเปรี้ยวจุ่มบังยืงจับไตรเก้าน้องโกวัดพนมเปรวิฮีบันเตชมาหนึ่งสมบูรณ์ไรกุประสาทโตเนี่ยเนี่ยโดยเชียตันเลบาตียังโกบรัยวัดนโกกำปองจามวัดกุปงโรตังโกบประสาทดมบอนตุกชาประสาทกอเกกำปองทมละก็เต้าบรรจุตะนงกุมโรงการนี่ได้ลำไปเตะเตียงเอาเมียนเตสจ่อยืงเต้าเมียนอาเกียทไมโมตายโอตายสมรับสมระดานเมียนและคณะอันตรชีตยังเต้าเตะตรงจมูกกรมหุ่นยนห้องอันตรายชีตเมียนกรมหุ่นเรียบจำดำนาสายดำนังเมียนเนตตัวพิวละบนท้ายกาดาสำคัญนู้คือยังเต้าเรียบจำมนุษย์น้องสลบอับบานคลายตะจีนเนตตัวพิวดอกไทรโนต่างปีอากับเกเรียนเยสได้ระหดดอกเจ็ดกำเนิดบานเนสลบมุกกระเยาหรือเนสลบกายสาหาวลุยบันลำตัวใบจะยืงเข้ามาจะนาประสาทองโกยพลื้อเพลงอย่างนั้นก็ยืงมันอายเตะเตียงหยกเตะจ่อเอาโจจัดส่งยืงลาอีก็มาโดยการในมุ่นมุ่นดาไทยชลิดโยกจำหนิงดาเกเจ็บสายปูเตะจ่อโจจะส่งไทยก็โก้ไทยดักปูเตะจ่อตามยนฮอหมอกจ่อเมื่อองโกตัวเองปีกลายปีอุตสาหกรรมคางเตะจ่อยืงเตาคิดดารงจะคางเครื่องอุปโภคหนึ่งบริโภคดูเชียร์มาซีนเฟอพาลนังกอลเทอร์จีมาซินกันเซาเทอร์กระดาสบูทนำดอสมิงลำบางโซดสมปัดคออาสใบเจิงละรงจะเทอร์กำปองหนึ่งพลาสติกเทอร์ไตรคอเทอร์ไพรเชอร์กำปอง
ยังเต้าจุมรุ่งเอาเมียนกรมหุ่นไอกระจวนคางสำน้องเพื่อเก่าสู้เบื้องเอ็ดบังกวนจานกบาลลู่ตึกละในกล่าวยังเต้าคิดกูมปิโอสหกรรมคางอิเล็กทรอนิกส์นึงเซวิสบุญขนมกามาวิธีสร้างโรงจานี้รัดเราแต่งตังฉบับทำไมกุมเอาโรงจานี้เต้ากุมติดธรรมจิตโดยเชี่ยบังหอยใส่ปุ่นหรือบังโฮตึกกะควะจะดาวโก้ในที่สาธารณกาเจียบันต้อนยังเราจุดจุลเพลาแก้มเนียกุ้มนอลสปีนเพลาแต่เพลิงวิวยนห้อพายกระเป๋าพายสมบทนำไปพิจัดที่กรงตัวรัฐเทนีพนมเป็งหนึ่งนำไปพิจัดที่กรงเต้าที่จนบัตรสกไซจมกาปียังเมียนกรรมวิธีเธอทนาลโต้โต้ตามจนบัตรนำไปเรียบจำสกไซเอาเมียนชีวเพียบรอนเอาทรายโถเจียสกรรมเพียบเจียเวียงกมเอาเมียนมนุษย์จูรรถตัวรับดมเขียกเกาะก้นตัวตาที่กรงใบอาจจะในที่กรงทมบมพอดประชุดจุลหรือซองลูตึกเอาเวียนตึกสะอาดหนึ่งตึกกระควะเจงตามอนามัยบุญยื่นอนุวัตกรรมวิธีภายในตึกนี้เอาดอกคุ้มภูมิน้ำสกสายจมกาอย่างเอาหน้าก็เวียนตึกอันโด่งหนึ่งมงคลอนามัยได้ปรำยื่นเรียบจำเอาเมียนอกิสันีบมพลื้อที่กรงระหดดอกสกสายจมกาเรียบจำกุมโรงกาสถาปนาตุ่มนุกโดยตัวสามดองสตึงหรือใดตันเละตุกกุมโรงกาท่อมท่อมไอเมียนจุ่มเลี้ยงอันตรายเฉียดช่วยประยงประกามูลทนรูปไปหยบันเมียนคณะกรรมการตันเละเมกงดันเมียนได้น้องเนตินีประมุยยังเท้าสถาปนาสายตุรกะมเนียกุมวิชุหนึ่งตุรตัวนำไปไอเมียนกาแตะตงระเวียงรัดหนึ่งเนสรกเนียไอกันตะจิตสนิทรำปีขนองเนตีสาเทรณากายึงประปึงมิดแพะบอร์เตดาเมียนมูลทนเอาหมกช่วยสถาปนาดูชนะยึงเตรเมียนเนจุมเนียนขมายเราไอ้ขนองการนี้ดำใบกาเปียประหยอดขมายรำใบรัดเตราแต่ตั้งฉบับวินัยเอาเนทุกกาขนองสำนองกรุบดำใบจีเวียงกรสนะสับอย่างใบถมกรรมวิธีขนองวิสัยสังกุมมาเก่งว่าเท่าบำนองในกรรมวิธีนี้คือเท่าไอ้ขมายเมียนชีวิตไทรโนยังเราย่อเลยเชบาธาสังกุมมาเกตหนึ่งอายเท่าตบบ้านลูกตาแต่ขมายเมียนใบมุ้ยเชี่ยบันต้นยังเราคิดดอกเนปิกาได้ซาจมบังเราเมียนมันตีช่วยกรุบกรองในมุงเรียนเนปิกาต่างหลายนู่ไอ้อายประกอบการเงี้ยประหารเก๋ประหารไอ้ใบปียังเราคิดดอกเมงกําเปรียเมียนกันไล่จินจ้ำตมนุกบำร้องบันดองบันดาลรอนเอาเรียนโสดเอาบ้านโดยขนองมาชุมมาทานกุศลใบบุญรัฐเรียบจำกรรมวิธีตัวรับรองเลือปรัดกรุบเขี่ยอัสรองส์เปิลชื้อเปิลเมียนกรุณาเปิลจ่าจีเรียเปิลเมียนกาเถื่อเปิลสลับขนองเปิลร้องกลัวเราไอเมียนเป็ดเมื่อได้เป็นเรื่องมุกเอาเมียนทนเทียนเจียประกาศคลาดำไปช่วยกรุษาเอาบรรทออชีวเพียบต่อติดใบปรำรัฐแต่งฉบับกำรัฐประกาศสำหรับอัยปรัฐเนตเฟการวะรัฐบางอัยปรัฐประมูลขณีเจียสมาคมดำไปจ่อจ้าต่อว่าเรื่องประกาศใบประมุยรัฐเตาบบูลกรมหุ่นไอกระจนไอกิดดอลชีวเพียบเนตเฟกาดำไปเอาเนตเฟการรัฐแต่เมียนกำลังหนึ่งปรังช่วยกรมหุ่นต่อตัวเตียนใบประปีรัฐเราตัวคอสเตรลเลือกกรรมวิธีศึกษาธิกาขมายมันเนี้ยมันเนี้ยตรวจแจ้งสอขมายรัฐพนลมาจิวบายหนึ่งบาโอกาเอาปรัฐสมาเพียบเขี้ยนใบสไฟโรคจำแนกมิเชียดูชนะเราเมียนสลาเมียนครัวจาตามสกภูมิตามวัดอารามกรรมวิธีศึกษาเราเมียนและคณะจีอันตรจิตสำหรับอัยสสานุสะดารียนผู้กายอาจเติมบรรทอวิจีนอบอร์เตบานกรรมวิธีนี้อบรมกลขมายกรุบขณีอัยแจปราคู่ขบาลกิดโรคนำแรงไม่นำไม่ประกอบการเงี้ยอัยบานละตำพอลล่อลาวล่อลาวสำหรับประกูดประนังประเตจิตขางบาการศึกษาเมียนจำแนกยังอาจบังการเครื่องอุปโภคบริโภคบานจราอันอัยปรามนุษย์ติดหรือชนะบานจำแนกจราอันน้องวิสัยศึกษาธิการนี้ยังอำเภอวินิวอันตราชีตช่วยยังภายในมหาวิทยาลัยปัจจัยเกษตรบับจุ่มนวลใบประใบ
trong ngày sau khi bị bão, rất rơm miên cầm rong cả chuột chul nương sóng, mình ti pét, prom chẳng ao miên kru pét, nương năm sừng cầu, sầm rạp thái ra xa sọc cái phía, mai kru khnía nấu kru đi cho nó vặt, cả mau chiếc máy rớt từ ruột. Những chiếc ao rôm nhà sọc, hôm pi à na máy chia chầm bách, đôi chia cá tổ tua tiền tức sạt, thôi bằng con chạ tức. Đó đang hai mà ca lọ, thơ ca hát thật cầm, chắc năm ca bia chung ưu chlòn lạ. Chỉ bằng tên chỉ môi nâng bị thiên là cả ní. Rất trâu ai ạch thân này em bình là dô bái chùm nuôn mà nụ nọc nông sọc. Tuy nhiên, trâu miễn cảm ơn vị thi trút nâng cầm rách chùm nuôn côn khăn nông cửa xa ní chìa chùm nào thông nọc nông sọc bây cỏ. Rồi, chùm nuôn bà chìa chuôn trả ơn hùa cầm lắng cực rôn rồi bỏ rốt. Giờ sau mình chạy thà, là dô bái ní. Nếu lỡ đáy bởi chìa chuẩn khả mai tu tử, dù bài ní ách nâng anu vật tử bán đủ tra tầm miền ca ọp rúm, ôi khả mai dương tầng ô khả nê dùl, cứ prai mọc thá trâu tầng khả mai cực khả nê miền chùm nè. Hái đâm bay miền chùm nè, tạo khả mai mình cổ. Buôn thùm. Cảm ơn vị thí khả nông vị sai và bà thô nâng xa lập bạc. Quát thọc bầm nô nè cảm ơn vị thí ní, cứ thơ ôi khả mai tới chứ khả mai chứa nè chứ nè. Trong cảm ơn vị thí này, môn đồng bốn, dương trâu bảo mai bảo môn, dốc nẹ bài khả mai mà vinh, miền nẹ nịp bốn, cổ vây xa là bạc con, nẹ chìm riêng, nẹ lệnh plên, nẹ râm là khảo luông, là khảo bà xa, nẹ tâm bành, nẹ ni tiên rương, ông cô vọt lạ. Nẹ bài khả mai tầng ơn ni, miền bê xa cả cam trọ, bảo lưng khả mai ở rốt lòng vinh. Dương trâu khám bảo môn, dốc và thô bảo rán, đã bạch bạc chặt chài, nông bê chùm bắn, tầng nâu nông sốc. Tầng nâu cào sốc, đạc nông xa rã mần tí làng vinh. Nhưng trâu sao chiều, rốc buôn cùng pì ạ xo xa rương prên hò ra xa, bảo vắt tê xa phu mì xa, bảo mô đạc nông băn nà lây làng vinh. Nhưng nông khí nê xa xê xa vã đạc khmai, phu mì xa khmai, nhưng xa prua. Xa lập bạc khmai tăng pì rút chùm lạ rô hốt đo rô băm là khảo luông. Chỉ bì xe thử tiết, nhưng riêng bà phút xa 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 x Tạm vật ở rạm, cứ riêng, ở dôl châm râu bít bà gót nâu thua, ở vát, ở bà bà bút. Mình mên chưa tên ngô ngứt ngô ngô lạc miên bì chà rà ná, bốn cứ riêng đọc luôn, ở phút bì á vị trìa. Dương chóng ơi, khám ai mên múc nhờ nhâm làng vinh, nhờ nhâm prâm prầy, nhờ nhâm sốc, thơ tiên rạ xa xel thiê vần nế, mên thua kà rô ná mê ta nọc nông khuôn cực cực nế. Dương trâu bà kăn à kà bà kì rìa ní, nông kà ánu vật kà mơ vị thí sử thà bà ná sọc dương, nông kà sử đà sai tà kích, nông kà kò sang chi vô phìm. Bà bút sà sà nà mên mên bà chăng nông sai tà kích nông dê, rì ai sai tà kích, nâng bàn đụt lóa, kò mên đòi xa ông bơ tư chì rách búc ở rô lùi, nụ lao ít tài. Nông bê James, khai kà kà đá chà nà mơ bàn vùm buôn rối kào sập mùi, khí tăng lùm. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn Đó tạm sẽ đáp, bà tình chí nó tạm sẽ đáp nó lại. Rồi mình đang chỉ xây tới hai thế. Cầm rôn nâng về thuê tới một bàn, cầm rôn có sang bà tê. Rương về chọc ở đây hai, nó không cần đáp đầy rồi bó. Rất thà bị bà chẳng rây mà nâng có sang sẵn lại sẵn năng. Thuê thà anh mình gặp lại bà đồ vậy thế. Cầm rôn đại thà lọ. Khu thật phơ nâng về ớt miền bàn dục tứ, hạn vật lời. Bác. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn.